안녕하세요. 가수 이석훈입니다. 2024년 갑진년 새해가 밝았습니다. 새해 첫날 잘 맞이하고 계신지 모르겠어요. 여러분께 어떤 새해 인사를 해드리면 좋을까 생각하다가 새해 인사 겸 한 구절을 얘기해 드리려고 합니다. 박노예 시인의 길이 끝나면 이라는 시에 이런 구절이 있어요. 길이 끝나면 거기 새로운 길이 열린다. 내가 무너지면 거기 더 큰 내가 일어선다. 이 구절처럼 2023년이 마무리되고 2024년이 시작이 됐습니다. 지나간 2023년 훌훌 털어버리고요. 2024년 더 큰 여러분이 일어나는 희망찬 새해가 되기를 바라겠습니다. 여러분에게 열릴 아름다운 그리고 새로운 그 길을 응원합니다. 새해 복 많이 받으세요. 지금까지 뉴스 스토리였습니다. 감사합니다.